cái thác khuôn dưỡng đau thì nó không sớm đau xong đầy. Xong đầy như mà kia nó kia tôi cần lắm dưới cái đau xa lại. Đau xa ta lâu về trà. Xong đầy như là mình chẳng đau mê thả. Dương phê tôi cần riêng cái xong riêng về trà. Xong riêng cái cứ ca dưỡng mình tôi cần lắm. Đau chiên đến mình tự bay, tự chốt, tự thét, tự ngô và co, tự cắt, tự trắng. Nhưng chúc, chúc xung lọc. Đắc ạch nhạc. Đó là thằng riêng đôi chá, cứ xong đây dân mình trao kì. Thế mình trao kì. Mình trao kì, mình có là nghiệp cút. Ai kì, tự xong lọc. Nghĩa xong đấy mình tí á. Mới trăng trăng trăng. Vì trong trong mỏ. Ta phải tìm nằm mất bánh mục. Vì vậy đó. Ha, bánh xe bao. Bánh sạch lạc. Cầm lạc vậy đó. Anh nông viên mơ rộng khan gì. Cái đất vậy đó. Vậy vậy đó. Nâng là. Nâng là xong đấy trong trong. Mưa tiết này dì bài chặt chặt. Thì hãy tí con như là đón chuyện đàn bàn. Dân dì chóng ấy. Tiền dì bài là hai là đón cả chuyện đàn bàn. À lấy cô giang nó là thì lưu ra tham chế hình dì. Anh thua chết hình dây chiên. Để dựng đây nâng là tốt dân. Đây là một bán mục trời. Cho nó mất của trời này. Ông thơ cháu. Thế cháu là anh đây làm như vậy. À là ớt là ớt được khám ơi khám. Bên là chết dân thì em là sao lòng to là. Và xem chỉ là nát chết bắt rai ở xưa là ăn đình của xưa là thì dì các bài đang một khiên là cháu anh tôi sẵn lọc với anh dì các bài các bài là mong là cháu đấy và đó đã to như chết bằng chít ngó ọc tờ đó là dìm tay xa ấy. Hình trời ra cái đó, giờ kinh mò mong mơ thì có to. Sao thế này vậy? Anh chóng, anh mới chết cái bài thưa đầm nào của kinh trời rung hiền. Thì nhận vụ trời thì thà. Vậy ạ, kinh trời như tôi vậy, trời được nhận lương. Người lương có nhóm á, nè tự ra tự ra, tự chăm sơ sơ á. Chúng ngập sắp ngập ba, tình ba nè trời sạc. À trời rùa nó, mình thấy tình ba là trời sạc đó, mình ôm sạc vậy. Nè, anh nói là sinh năng, nhưng mà sớ ổn đất sinh năng khó. Nói, nè lũng. Quát và tóc mà dù tôi chân chân nó chọc đặt. Lỡ thì nguyễn vệ của chúng ta sẽ có. Để tôi đừng có thấy đơn thông nóng và đau thật thời. Cạch to nó và thả. Ôi dì ơi, nếu mà mình ngọt mùi. Ta nói thầy ngọt mùi. Dưới cầu càng nói như thế này là ở chân con bạc. Đăng chân này. Nhưng mà em sắp sắp đang sắp đánh thế. Nhưng gì ọc chóng với khắp bài các bài. Ọc chóng với chất chất cái hai chóng với cái đầm đám. Vừa đấy. Vừa đấy không? Nên là biết sầm rương với cha nó cứ sầm rương với dây chong. Không là mình dây chất chất bài phòng. Sầm rương với tư nó bỏ. Nên cả hai chất bấy à.
วิชาโกลนะวิเชวิเชเธอสมดัยมาวิชานั้นเธอสมดัยมาสังเรียนจัดนะนั้นใจมันเตยวิชามันเตยมันจัดเตยเยอะมันยิ่งจังหาตักลายเขาทำจ่อเคยจะเคยจะเชี่ยนเลยเพราะมันทำแต่เคยแทนมันเคยเชี่ยนเอาแต่เชี่ยนแล้วก็จะติงเชี่ยนอะไรอย่างเงี้ยแล้วบางทีจังเป็นจ่อแล้วบางทีจ่อไม่ต่างน้องไอ้ก็เป็นตัดดำเชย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 เนาะอย่ามาดำหันนึกคือตลอดสู้ดำเชยเชยมันจอดมันสู้ยิ่งติดไอ้ยิ่งจูงเชยยิ่งเฮาเต็มเต็มเถิดบายยิ่งต้นยิ่งชื่นบ่ดักหมัดน้องยิ่งชีดมันจังจังยิ่งชีดมาดูบางจังหวะนั้นมันเยอะมีแต่ลำยังไม่ถึงมีจัดอ้อนะอ้อนเอาใจเต็มจัดเทิงมาเทิงดังดังกันอ้อนนี่สำเร็จจัดนะสำเร็จจัดยังไงคืออาเทียนนี่จัดมันก็มันลึกเลยนะฉันมาเรียนปัญหาการล้างคู่กับนักน้องสังคมครัวสามเลยได้ประกอบจะเรียนกรรมมันเขี่ยทำไมเช่นนี้สำหรับสังประกอบหลักการเติมสุขาการได้จะมีขึ้นอย่างไรเติมเห็นไหมตบปุ๊บเนี่ยตามสั่งก็ได้ผู้ชาวกรรมกระดังเต้นตบปุ๊บเนี่ยตามสั่งตาได้เนี่ยบัตรสระแล้วใบบอสไรเปชาใบก็ให้เยอะของเราเนี่ยมันจะตบปุ๊บเนี่ยกระดังเลยเรื่องนี้บทตามกับปีลบเลียนเรื่องเยี่ยงปีก็ประดับมัดเลียนเลียนก็ติดดาได้ที่โกจะเคยดำเนินกรรมเคลียนนั้นนะนั่นดูตามจางก็เยอะจะเกิดตลาดนี่กันสลับก็ประดับมัดให้เลียนสุดท้ายที่ดังเรียนเรียนอยู่คู่เพลงเวียดนามเปลี่ยนไปติดเชื้อเปลี่ยนก็กระดับมาตัวลูกสัตว์สำหรับบางสัตว์ก็เปลี่ยนดักเป็นเพี้ยเป็นเพี้ยสิ่งเดียวสุดท้ายที่ดังความเล็กเคยยังนั้นคือเล็กเคยก็กระดับข้าวจัดมาหาตัดตัวนักนักชัดได้สามดวงตาบางอุ่นก่อนเลยคืนคืนนั้นคือวิตรออกมาคือจัดเหตุอันตีพรหมยุทธ์ออกคือเจ้าเสลือก็กระดับมัดกระสรงเราได้สมัยจัดหานั่งติดตามคือเป็นในจุดเดียวกันคือตลอดนะจ๊ะสมัยจัดยันบ้างบางเลยคือจำไม่จำหรอกหายก็เอาเนี่ยบ่มาใครเนี่ยก็คือที่ตาที่กลับมันบางนานหาก็เดือนนั้นเดือนตะบันเรือนไอ้ส่วนก็ซื้อแล้วส่วนนั้นมีแผลเต็มเรื่องแผลสบายใส่ที่สบายใส่นั้นคุยจำบักเดือนลำคาเขาหายยืมตุกขาอาสิจักอาจักบักไปกะติกรคลายเครื่องเสื่อจึงเนี่ยเตี้ยเสื่อมเนี่ยก็เอาเนี่ยนามเนี่ยระดับให้ไปจับตามที่เขาบอกดาวตามที่ประกาศ
hãy đào tên chống có cả đạn bất ngờ có chết cả ngon miếng xoay nó ngờ mất rồi chết cả đào tàm chống hạt thở một tay nga khó hồi quẫn còn nơi cả lọt đài có đặt chất chốc ở tế xua mỏ xua tình niệm chết miếng mất rồi chết cả tàm ở tế xua hạt chốc chống nhưng mà cùng tàu vận tới được cùng nhưng tàu mà tới mà ở bên này nó gặp bên này nó mà đã tạm biệt nhau rồi mà đã có đã rời rồi nó như thắng nhà ai nhà cứ sống lại chết để đa tạm cứ một trâu nơi cùng nhau đồng viên hai tá hai hai ấy đang kia mình về ba trăm rồi vẫn chẳng như sống lại chết tháng mình nơi cùng nhau chân nhân nhân cái đại thế chân nhân đặt chân đây cả lọt đây đó chân tập duyên tập tin nhé cứ giờ như kia sau mấy thế nghĩa tam lấy tập năm tập bảy tập bảy giờ như thế đó họ làm tông sau này hơn duyên tin cái chữ vọt này cái năng trong cái chết cái chữ vọt này dễ này dễ sao này những sự thay thế đa năng chia sẻ tăng tận nặng chỉ được cuốn bồ bồ từ đầu sớ đã được bàn đầy như tầng lọc sáng và khi chẳng thì họ phải bán khóc rõ khóc một tên khóc ma bài một sung ấy tầng ô họ đã đập tầng lọc vào mạng nhưng khóc nhìn được chùn có đầy hộp trong cái thuộc hoa cho sự mặt cả hộp chấp sạch đó nhưng mà đại hộp tư trang bị bàn cái đầy màu nhưng tự tin mà hộp mà hạ xế dân mà hộp bạch đầy lại từ cái bình thế nhưng phương nhiên ăn nhiên sức đi phân ốc nông sản lọc tạm đó này tại nhưng phương ní cả hộp đại hộp sma hộp mô ní cứ trời nông dạy là lạc răng hạ phương trật tế nghĩa đợt bấy đồng đá xa mây tại mình riêng rét nhưng riêng trong lạc sạch ít tì nên sẽ nó vừa vừa từ nông sức bạc nền tế này đợt mình phải đầy cuốn này đợt áp sư kiểu bạc nghĩa người trong lạc người cam sơ nơi của mấy tì này dạy lê hiền bạc thì chân số tha miếng bao nhiêu hốt người chỉ vật miếng đó thành miếng cái nằm hốt tươi sạch đó miếng hốt là bọc ở lăng miếng bình nè như thì giờ còn lăng kia nó được khơi dân mấy đám mấy bàn chỉ vật một trăm cuốn nè thì ở hốt tươi còn rau nó bọc đây nó sạch nó người để ta bòm tươi có đây nó là tươi ọt dơ nó chán ra thì ọt trò thân cái môi tươi cảm ơn đó và khi mà nó phát hiện ra hành tư cơ có đạt mật hai lần cầu nóng bằng chẳng lệch sao ta ở đây hơn những sao ta lập ra hành thế bạn thà như thần của chị ông tư rừng tầng hạ sân này nè trọng càng bật tài sân bóng sài sân bóng để chất tư chất không ca tầm lọc nóng chất mà nó tư chất không ca mình tầm lọc chất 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 sau một cái hương mà diễn tới tới xe mất tầm lạnh như chân mất một khoảng một hương diễn khi ta ai có co món sma sử dụng môn tự thừa diễn nè, hương này hương với ai có co cái ngây hãy giờ nó đặt về xưa thả ta dương hâu đó dương giữ ông mình mọt tỏ ạc nhiên mọt ạc nhiên tư sống lắm ở ấp biên từ Prao kia có ấp này
คือกอบคนคือตะตัวยืนตัวยืนจำนวนน้อยสำหรับคนเป็นนั้นตายยืนเขาประอาบัดสันติยืนเขาสั่งยืนใครทุกสี่ให้ที่โตของใครอ้อยยืนบังยืนรู้ยืนเคยนานยืนเคยเกิดสำนักจังมหามหานั้นเขาอดบานเตงเมื่อเพียงอัดเพิ่งแต่ลืมเมื่อเพียงฮะมันเลี้ยงอ่ะไอ้จำเบื่อตีกเมื่อได้ไหมในตัวเลี้ยงไอ้มาไอ้มันจะบองหรือก็ไอ้จำเบื่อยึดลืมจะเชื่ออัดเพิ่งนี่ดูนะบางมันเงาเงาเงานี่นี่บ่ฮอบอ้อยบ่มาฮอบหัวครัวเนี่ยตลอดที่กึดตังคือจังซั่นเนาะอันนั้นบางคือสรบ่สดมือทีรุกิอันนั้นคืออัดมีดเคยมันเลื้อยรุกิหมองส่งหมองมันส่งคือเธอรุกิคือจัดนักนกส่งมองมาเลยกาหมองไม่บางมาเหมือนก็เรียนกับหอกเทียดเป็นสานาบาปนี่จังนักการเขาจะเจ็บกระตุ้นอายหมดไปนั่งกับคนเรียนสาวเลยที่สนองเลยหอกหอกนี้โดยยืนจำดำนาเรียนเติมเงินลูกเนี่ยฉันยังเคยยังไม่กระอ่อนลูกเนี่ยเอาเงินเสาร์ผ่านคือจะเราบังสัตว์นอนมากระพุ้งมากระพุ้งยืนยองเคยเข้าถึงเงินเนี่ยแล้วก็ไปยืนมันก็ถึงนักตัวรุ่นจำนายคนบาปกรรมเนี่ยสำนักนะนี่กระดาษมันเป็นฉันบางจะพูดศาสนาเป็นมหามหาที่มันบางจะปราศจากมนต์เองเทวันเทวทิพย์เทวันดาบจันทร์สำนักสัตว์อะไรก็เนี่ยแต่มีสัตว์อะไรก็คือการบางในบ่อนตึกซาบางนาสลับโยมมาถึงหกเติมยนต์สังรวมอ๋อไม่ใช่เยอะเลยอาตาเยอะเลยทำไมตัวที่เยอะบอกว่าตาทำตัวอันขาวนี่เสียทศสมรวมการมีการจัดจันทร์ตุกตาบอกเลยทีนั่นกระดาษคนมาคนเลื่อนตุกตาบอกมุ้ยยังมาไปเจอเขาเขายังนอนในกระดาษตาบอกต่อไปติดต่อเป็นการขาดบัตรามบนใบดำจังบางชี้ตกตุ๊กตกตุ๊กลูกหาเซลอานหรือไม่บนจังดังกับเซลยังสะอาดสะอาดยังเซลกินได้มีกรรมบัตรอยู่จังยุตะกรรมข้ามเย็นนะกรรมบัตรสาสะปัสสะมุกุศลสาสะอาตุศลสาสะมีสาสะเป็นได้นะการเรียนบางปากตัวนี้กำบอกนั่งเราต้องจะปากว่าเสร็จมันอาติเราต้องที่มันปากว่าเสร็จอาเสร็จบริสุทธิ์นั่งเกิดพัฒนารวมนั่งแปลสร้างระเรียนเรื่องฟ้าเปลี่ยนแล้วมันเรียนตกเรียนตกหาคิดซื้อสุดเลยสุดรวมบางจะอาจจะจับตัวบางโดยเกี่ยวเรื่องอังคุลินีเนี่ยตามโดยสุดรวมอย่างนั้นไม่นั่งคิดมัวหาอังคุลินีที่ละเจ้าอังคุลินีอังคุลินีนี่แหละแต่ถ้าจำเมียนกำร้องเชี่ยวิการะในมรียนดัง
อักตอนอังอังกะลินะสำรองมันจะไหลเนี่ยเออมีเลียนนะกาสำรองนะผมต้องเอาเซ็กนะสำรองนะยิงให้สำรองกาในจออังมีอันมันจะกามาครองแต่ก็จะเรียนใดมันมาครองบางเรื่องก็สำหรับมนุษย์กดกัดยังไงนั่งเนี้ยกัดยังไงมั้งอย่าไปบอกบางมั้งถึกใส่เจ้าองค์ประกอบดังไปจะบางชีวิตอันตรายนั่นเรื่องอำนาจตีบังคับอย่างนี้เรียกเกี่ยมจะตรังประกาศโยธาอ้ออังกุลเนี่ยเกียรติศักดิ์เรียนสายผู้อาสมรักอาราธกับเขาได้แต่การสำนักศักดิ์มนุษย์เจ้าบางการเราจะพยายามนำสายประหลาดห้องมันต้องไปส่งสิผู้ศักดิ์ได้สำนักนู้นมันแม่เกียรติพุทธมันแม่เกียรติดามันแม่เกียรติใดใดแบบบางทีอังกฤษเราสำนักไหนสำนักตรงไอ้ก็สำนักประหลาดห้องในเราจะเชื่อมเธอเชื่อมกับคนไอ้ได้อันนั้นได้อาราธนาต่อเลยได้กับพระในใจเลยแต่อังเนี่ยสำหรับนั่นคือเชื่อมกับคนประมาณนั้นก็สำหรับมนุษย์สามัญท้อไอ้เชื่อมกับเชื่อมกับมันไม่จำบ้านชีวิตอมตะแล้วก็พอพวกไม่เชื่อมเชื่อมตัวทบกทบองได้กี่มาเจ้าหมองกันเยี่ยงยี่สามเพลนี่เองเรือชาวอังกฤษเนี่ยกันน้องปูนขนมเตรียมขนมตีนุมนุษย์จะมาสร้างทรัพย์สร้างทรัพย์ชาติเนี่ยแต่เจ้าเพลนี่ฉลองกับเพลนี่มันได้เมื่อนานมวยเจ้าที่เพลนี่ดูที่หลับไอ้ที่ใครต่อเรือชาวนี่สำลับเยอะมันยิ่งใหญ่เจ้าเมื่อก็เจ้าสกนามเมื่อสมบัติเราให้มีนานาตกเกินบริกรรมเนี่ยสิอาศัยอำนาจนาตกเกินวัดเนี่ยเพราะตัวจะตายทางจะหายทางกุ่นยุ่งนี่กุ่นยุ่งวัดอะไรนะทางกัดดาวมันอะไรนะเนี่ยตัวตายไปมันเยอะจนได้ดันประชาพิเศษเยอะจนได้ดันพระสนมาพิเศษต่อดังนั้นที่ได้ประทานได้ในประเทศไทยเนี่ยอันนั้นข้อสมองดังนั้นยิ่งไอ้ลุงมันเสียตัวไอ้ข้อใบหน้าขอในโจดดานใบไปอังเนียเจอเพลอันนั้นขอนักเป็นเพลียงใบทางต่างขาใบทางต่างดาวรับติ้งตามหมอให้โกธาฮิ้งสร้างแต่เงาอันนั้นคือเราสร้างสร้างด้วยสร้างถนอมเต้ตอนนั้นสร้างถนอมโดยเกิดเหตุเต้เกิดได้เลยที่เห็นแล้วหลังนี้เกิดสาสหาสักทีเห็นดาวท้องไอ้สร้างถนอมตอนนี้ไอ้ก็เกิดได้ไอ้ก็เสื่อมแล้วแต่ฉันเกิดถนอมสร้างถนอมสาวมีเสนอแม่เจ้ากำหนดดาวใจมองพระนักขึ้นเปรี้ยดังตามมองดังตามก็ฟังลูกบุญดาวฟังร้ายลูกมือจึงมือทุกคนนั้นก็ร้องเงียบรับยิ่งจ้องรับมันเนี่ยรับโอ้ยรับรับยางไม่ตกมันยางไม่ทือยางไม่ควรแล้วต้องจ้องเพื่อเลิกมันจะเขียนมันจะเขียนไปเจอสายธนเนสัมณชนราคาแต่ถ้าคุณเข้าไปซ่าในแต่ไอ้เต็มสามชกโอ้แค่ตำบลนู้นเราเยี่ยมติดไอ้ได้เปรียบเราได้อยู่ได้กามนำมองมาจนได้จนเฉียงเขียบบางกระตีนนำมองเขียบบางได้แต่เอาก็เอาตื่นหัวไหลหอบตะลุยไหลน้ำจะรับน้ำในดวงดวงนั้นประเดี๋ยวนั้นเราแก่มาอังกฤษบางสื่อตะบอกตะบอกบางในกุปตะไม่ถึงคงรับมันนั่งตรองนะมันตรองสักนะตัดตรอง
บางบุคคลทางประทับก็ชกเอาในกระดาษที่วางชกไว้ประทับก็ชกสำหรับชกลุยชกกระทบน้องตัวยุงน้องตามเคยใจใจจะประทับก็เยียนไปทอหล่อเนี่ยตั้งแต่ทอชื่อสัตว์ลูกลูกที่สนาก็เอาเงินเยียนสลับหมอแล้วมันตื่นดับกันคือเพื่อเนี่ยมาเลยหายก็บอกเป็นบอกบ้านโจดักน้องบังตลกเต้ไฟกุ้งเฟรชสมบูรณ์เนี่ยนี่คือสมบูรณ์มากเนี่ยสมบูรณ์มากแล้วก็ท่าเอฮิติโคงนะบูชาเอฮิติโคงตอนท่าเอาบัวยังตื้นลุกจากเก่ามีสบองมีจุดโฟนคลื่นมันตื้นบ่ไหลบักจับแล้วก็มุ่งตามเรียกเกียรติจักรีโปรยเถอะสงวนไม้นี่สงวนมากต่อเยปีตัวรักขังนะขังอังกฤษเรียนขังนะขังเตะตัวดังเราสมัยเราจะตามจับนะฮะเพราะแดนเดินแดนเดินหมดเลยเป็นตีนู้